హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రాజా వెహికల్స్ యూట్యూబ్ ఛానల్. ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. అలాగే ప్రక్కన గంట బటన్ నొక్కండి. గంట బటన్ నొక్కడం ద్వారా నేను వీడియో అప్లోడ్ చేసిన వెంటనే మీ ముందుకు మా వీడియో వచ్చేస్తుంది. వీడియోలోకి వెళ్లే ముందు నేను ఒక చిన్న విషయం మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఇప్పటి నుండి మన ఛానల్లో ప్రసారమయ్యే కార్ సేల్స్ వీడియోకి కార్ నెంబర్ ప్లేట్ స్క్రాచ్ చేసి పెట్టమని యూట్యూబ్ చెబుతుంది. అందువల్ల యూట్యూబ్ కమ్యూనిటీ గైడ్లైన్స్ ప్రకారం మేము అప్లోడ్ చేసే కార్ సేల్ వీడియోకి కార్ నెంబర్ బోర్డు కనిపించదు. దయచేసి మమ్మల్ని అర్థం చేసుకోగలరు. ఇక్కడ మీరు చూస్తున్న వెహికల్ మహీంద్రా మ్యాక్స్ పికప్. ఈ వెహికల్ వచ్చేసి 2005 మోడల్. ఈ వెహికల్ ఆంధ్రప్రదేశ్లోని మాచర్లలో ఉంది. ఈ వెహికల్కి రికార్డ్ అది ఫోర్స్లో ఉందని చెప్పి ఓనర్ చెప్తున్నారు. అలాగే ఈ వెహికల్ బాడీ అండ్ చాస్ కూడా బాగుందని చెప్పి వెహికల్ ఓనర్ చెప్తున్నారు. వెహికల్ అయితే మంచి కండిషన్లో ఉందని చెప్తున్నారు. తక్కువ రేట్లో వెహికల్ కావాలనుకునే వాళ్ళు ఎవరికైనా ఈ వెహికల్ బాగుంటుంది. ఈ వెహికల్ రేట్ వచ్చేసి 1,80,000 చెప్తున్నారు. ఇది ఫిక్స్డ్ రేట్ అయితే కాదు, ఓనర్తో మాట్లాడితే రేట్ తగ్గే ఛాన్స్ ఉంది. ఓనర్ నెంబర్ క్రింద ఉన్న డిస్క్రిప్షన్లో ఇస్తున్నాను. ఒకవేళ వెహికల్ సేల్ అయితే ఓనర్ నెంబర్ క్రింద ఉన్న డిస్క్రిప్షన్లో నుండి తీసివేయబడుతుంది. దయచేసి గమనించగలరు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేసి షేర్ చేయండి. అలాగే మా వీడియో కనుక మీకు నచ్చినట్లయితే మా వీడియోని లైక్ చేసి షేర్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఇలాంటి కార్ సేల్ అప్డేట్ కోసం. థ్యాంక్ యూ ఆల్.